어느 날 밤 자취방에서 혼자 잠을 자고 있는데 이상한 소리에 잠이 깼다. 방 안에는 아무도 없었지만 심장이 두근거렸다. 그런데 갑자기 천장에서 톡 하는 소리가 났다. 곰팡이 때문인가 했지만 느낌이 이상했다. 다음 날 아침 천장을 유심히 살펴보니 무언가가 긁힌 자국처럼 보였다. 혹시나 하는 마음에 건물 주인에게 이야기했더니 이전 세입자가 갑자기 사라져 찾지 못하고 있다는 이야기를 들었다. 그날 이후로도 톡톡거리는 소리는 계속 들렸고 난 그 방을 떠나기로 결심했다.